హాయ్ ఫ్రెండ్స్, నేను నజీర్ మీరు చూస్తున్నారు టెక్ రిపోర్ట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో వచ్చేసి మనం 13th జనరేషన్ పీసీ బిల్డ్ అయితే చేయబోతున్నాం. అది కూడా పర్టికులర్గా ఎవరైతే కంటెంట్ క్రియేషన్లో ఉంటారో, లైక్ ప్రొడక్టివిటీ వర్క్, యూట్యూబ్ ఛానల్స్ కానీ ఇంకేదైనా సరే, ఇంకా వీడియో ఎడిటింగ్ లాంటి వాళ్ళ కోసం అనమాట ఈ పీసీ బిల్డ్. ఇది వచ్చేసి మనకి విజయవాడ నుంచి ధనుష్ అనే ఒక మన సబ్స్క్రైబర్ మన దగ్గర నుంచి అయితే ఆర్డర్ చేశారనమాట. సో వాళ్ళకి ఇది మనం అయితే షిప్ చేస్తున్నాం. సో బిఫోర్ దట్ మీకు కూడా వీడియో చేస్తే బాగుంటుందని అయితే వీడియో అయితే చేస్తున్నాం. మీరు కూడా ఒకవేళ పీసీ బిల్ చేసుకోవాలంటే ఎక్కడికో పోవాల్సిన అవసరం లేదు. జస్ట్ ఇక్కడ స్క్రీన్ మీద నెంబర్ కనిపిస్తుంది కదా, ఈ నెంబర్కి కాల్ చేయండి. డైరెక్ట్గా నేనే సజెషన్ ఇచ్చి నేనే మీకు బిల్ చేసి మీకైతే షిప్ చేస్తాను. వన్ థింగ్ అయితే గ్యారంటీ ఇస్తాను, కంపేర్ టు ఆన్లైన్ ప్రైసెస్ మీకు అమెజాన్ కానీ ఫ్లిప్కార్ట్ కానీ ఏదైనా సరే వీటన్నిటికంటే కూడా బెస్ట్ ప్రైస్ మీకు నేనైతే ప్రొవైడ్ చేస్తాను. దానికి ప్రూఫ్స్ కూడా మీకు క్లియర్గా ఈ వీడియోలో మన ప్రైస్ ఎంత, అమెజాన్ ఫ్లిప్కార్ట్లో ప్రైస్ ఎంత అనేది క్లియర్గా చూపిస్తాను. విత్ ప్రూఫ్ లింక్స్ అనేవి మీకు డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరే చెక్ చేసుకోవచ్చు. సో ఫస్ట్లీ మనం ఏమేమి యూజ్ చేసాం, దీని పర్పస్ ఏంటి, దీని పనితనం ఎలా ఉందనేది మాట్లాడుకున్నాక మనం ప్రైసెస్ గురించి అయితే మాట్లాడుకుందాం. సో ఈచ్ అండ్ ఎవ్రీ కాంపోనెంట్ ప్రైస్ గురించి డీటెయిల్గా ఇక్కడ నేను చెప్పను, ఎందుకంటే ప్రైసెస్ అనేవి 2 డేస్కి ఒకసారి చేంజ్ అవుతూనే ఉంటాయి. బట్ మేజర్ చేంజ్ ఉండదు, కానీ అట్లీస్ట్ ఒక 5%, 2%, 1% చేంజెస్ అయితే అవుతూ ఉంటాయి. ఓవరాల్ ప్రైస్ మీకు చెప్తాను. ఈ పీసీ బిల్డ్ అనేది 1,10,000 రూపీస్ అయితే అయిందనమాట మనకి. బట్ ఆన్లైన్లో ఎంత ఉందనేది ఫర్దర్గా మాట్లాడుకుందాం. సో ఫస్ట్లీ మనం మాట్లాడుకోవాల్సింది మెయిన్ హార్ట్ వచ్చేసి మనకి సిపియూ వచ్చేసి మనం ఇక్కడ i7 13th జనరేషన్ ప్రాసెసర్ 3700K అయితే యూజ్ చేసాం. దీని క్లాక్ స్పీడ్ మనం చూసినట్లయితే అప్ టు 5.4 GHz అయితే ఉంటుంది. వెరీ పవర్ఫుల్ ప్రాసెసర్ ఇది, మీకు చాలా అంటే చాలా పవర్ఫుల్ ప్రాసెసర్ అనేది చెప్పుకోవచ్చు. ఇందులో మీకు 16 కోర్స్ అయితే ఉంటాయి, 8 ఎఫిషియెంట్ కోర్స్ అండ్ 8 పవర్ఫుల్ కోర్స్ ఉంటాయి. 8 పవర్ఫుల్ కోర్స్ అంటే మీ అంచనాకి వదిలేసిన పర్ఫార్మెన్స్ అనేది ఎలా ఉంటుంది అనేది. సో వన్ ఆఫ్ ది బెస్ట్ సిపియూ హ్యాస్ ఆఫ్ ఒక బడ్జెట్లో స్ట్రైట్ అవే మీరు చేయాలనుకున్నా సరే మీరు ఆ కాల్ చేయండి. ఒకవేళ మీకు ఇంపార్టెంట్ అనుకుంటే వేరేదైతే పెంచుకుందాం. సో నెక్స్ట్ వచ్చేసి మనం మాట్లాడుకోవాల్సింది మదర్ బోర్డ్ వచ్చేసి మనకి మీరు చూడొచ్చు ఏసూస్ నుంచి ఏసూస్ టఫ్ గేమింగ్ మదర్ బోర్డ్ అనమాట. ఇది B660M ప్లస్ DDR4 మదర్ బోర్డ్. ఒకవేళ మీకు DDR5 కావాలనుకుంటే మనకి కాస్ట్ ఎక్కువ అవుతుంది కాబట్టి మనం DDR4కి అయితే వెళ్ళాం. ఇది మనకి కాస్ట్ ఎఫెక్టివ్గా దొరుకుతుంది, తక్కువ ప్రైస్లో దొరుకుతుంది. అండ్ ఆఫ్ కోర్స్ DDR5 ర్యామ్స్ ఇప్పుడు మనం పర్చేస్ చేసి వేయలేము కాబట్టి దిస్ ఇస్ ద బెస్ట్ ఆప్షన్. మీరు స్ట్రైట్ అవే దీన్ని పర్చేస్ చేయొచ్చు. సో దీన్ని పర్చేస్ చేస్తే మాత్రం మీరు ఖచ్చితంగా 13th జనరేషన్ ప్రాసెసర్ యూజ్ చేసేటప్పుడు బయాస్ అనేది కంపల్సరీ అప్డేట్ చేయాలి, ఎందుకంటే ఇది మనకి 12th జనరేషన్ అప్పుడు తీసుకొచ్చిన మదర్ బోర్డ్ కాబట్టి. బట్ 100% పర్ఫార్మెన్స్ మీకు బాగుంటుంది ఈ మదర్ బోర్డ్ అనేది. ఇందులో పోర్ట్స్ కానీ ఎక్కడ మీకు తక్కువ చూడడానికి ఉండవు. 2 M.2 స్లాట్స్ ఉంటాయి, అందులో ఒకదానికి మీకు హీట్ సింక్ ఆప్షన్ కూడా ఉంటుంది. మీ SSD అనేది కూల్గా ఉంటుంది. అండ్ యాజ్ వెల్ యాజ్ మీరు చూసినట్లయితే 4 RAM స్లాట్స్ ఉంటాయి. VRMs కానీ ఎవ్రీథింగ్ కూడా మీకు పర్ఫెక్ట్ ఉంటుంది. పోర్ట్స్ చూసినట్లయితే అన్ని పోర్ట్స్ ప్రొవైడ్ చేశారు మనకి. USB 3.2 Gen 2 పోర్ట్స్ అనేవి టైప్ ఏ పోర్ట్లో మనకి దగ్గర 4 ప్రొవైడ్ చేస్తే టైప్ సి పోర్ట్ ఒకటైతే ప్రొవైడ్ చేశారు. ఇంకా 3.2 Gen 1 పోర్ట్లు, 2.0 పోర్ట్లు చాలా అయితే ప్రొవైడ్ చేశారు. అందులో మీకు ఎటువంటి ఇష్యూ అయితే లేదు. పోర్ట్స్ పరంగా కూడా ఎటువంటి ప్రాబ్లం ఉండదు. ఆడియో కానీ SPDI పోర్ట్ కూడా ఉంటుంది. పర్ఫెక్ట్ మదర్ బోర్డ్ ఇది, ఈ ప్రైస్ రేంజ్కి బెస్ట్ ఆప్షన్ అయితే అవుతుంది. అండ్ ఇక ఆ తర్వాత మనం మాట్లాడుకోవాల్సింది GPU. సో గ్రాఫిక్ కార్డ్, ఒకవేళ మనం కంటెంట్ క్రియేషన్ అయినా సరే మనకి వీడియో ఎడిటింగ్లో కలర్ గ్రేడింగ్ ఇట్లాంటివి చేయాలంటే మినిమం గ్రాఫిక్స్ అనేది కావాలి. సో మనం GB నుంచి NVIDIA GTX 1650 అయితే యూజ్ చేసాం. బడ్జెట్లో వచ్చే వన్ ఆఫ్ ది బెస్ట్ గ్రాఫిక్ కార్డ్. అంటే దీని ప్రైస్కి దీని పర్ఫార్మెన్స్కి గ్రేట్ వాల్యూ ఫర్ మనీ అయితే అవుతుంది, అందుకని మనం దీనికైతే వెళ్ళాం. ఇక ర్యామ్ విషయానికి వస్తే మాత్రం ర్యామ్ వచ్చేసి ఇక్కడ మనం కార్సెర్ ర్యామ్ అయితే యూజ్ చేసాం. ఇది 3600 MHz ర్యామ్ అనమాట. 16 GB యూజ్ చేసాం. 2 8 GB స్టిక్స్ తీసుకొని డ్యూయల్ ఛానల్ అయితే యాక్టివేట్ అయితే చేసాం అనమాట. మీరు కూడా ఖచ్చితంగా డ్యూయల్ ఛానల్ యాక్టివేట్ చేసుకుంటే, ఒకటే స్టిక్ తీసుకుంటే ఇఫ్ ఇన్ కేస్ ఎప్పుడన్నా ఖరాబ్ అయినా సరే మీకు చాలా ప్రాబ్లం అయితే అవుతుంది, సిస్టమ్ రన్ అవ్వకుండా పోతుంది. అండ్ వన్ మోర్ థింగ్ వచ్చేసి మీకు డ్యూయల్ ఛానల్ ఉంటే మీకు పర్ఫార్మెన్స్ అనేది చాలా బెటర్ అయితే ఉంటుంది. సో కాస్ట్ ఎఫెక్టివ్ అండ్ 3200 MHz కాకుండా 3600కి అయితే ఇలా తక్కువ బడ్జెట్లో దొరికింది. సో మీరు కూడా ఇదైతే కన్సిడర్ చేయొచ్చు. మినిమం 3200 అనేది ఖచ్చితంగా ఉండాలి. ఈ ర్యామ్ అనేది మా బిల్డ్కి 16 GB మోర్ దెన్ ఎనఫ్ మన బడ్జెట్లో. అండ్ ఆ తర్వాతకి SSD వచ్చేసి మనం WD SSD అయితే యూజ్ చేసాం 250 GB. ఎందుకంటే యాక్చువల్గా 512 GB మినిమం వేయాలి, బట్ 250 GB ఎందుకంటే తన దగ్గర బడ్జెట్ కేవలం 1,10,000 ఉంది. బికాస్ ఆఫ్ దట్ మనం దీనికైతే వెళ్ళాం. 250 GB మీకు ఓన్లీ ఓఎస్కి సరిపోతుంది. సో మేము హార్డ్ డిస్క్ అయితే తీసుకున్నాం. హార్డ్ డిస్క్ ఇక్కడ డిస్ప్లే చేయలేము, ఆల్రెడీ పీసీలో ఉంది. అది వచ్చేసి 2 TB WD హార్డ్ డిస్క్ అయితే తీసుకున్నాం అనమాట. అది వచ్చేసి 7200 RPMతో వస్తుంది. అది కూడా మంచి హై స్పీడ్ హార్డ్ డిస్క్ అయితే తీసుకున్నాం, ఎటువంటి ప్రాబ్లం అయితే ఉండదు. అండ్ ఆ తర్వాతకి SMPS గురించి మాట్లాడుకుంటే మాత్రం కూలర్ మాస్టర్ నుంచి 750 వాట్ అయితే తీసుకున్నాం. 80+ గోల్డ్ సర్టిఫైడ్ అనమాట. ఇది మంచి ఆప్షన్ అయితే అవుతుంది. ఇది మీకు 80+ గోల్డ్ సర్టిఫైడ్ కాబట్టి బ్రాంజ్ అయితే ఉంటుంది. బెటర్ గో విత్ 80+ గోల్డ్కి వెళ్ళండి. బ్రాంజ్ అనేది కొంచెం లిటిల్ మరీ హెవీ అంటే
బాగా ఇబ్బంది ఉంది బడ్జెట్ కనుక్కుంటేనే బ్రాంజ్ ఇట్లాంటి వాటికి అయితే వెళ్ళండి. అండ్ ఇక ఫైనల్గా CPU కూలర్ వెరీ వెరీ ఇంపార్టెంట్. సేమ్ మనం బిల్డ్ ఏదైతే యూజ్ చేసామో డీప్ కూల్ నుంచి L360 అయితే యూజ్ చేసాం. సో ఈ క్యాబినెట్ ఏదైతే ఉందో పర్టికులర్ క్యాబినెట్ కూలర్ మాస్టర్ది మనకి L360 అంటే 360 రేడియేటర్కి అయితే సపోర్ట్ చేస్తుంది కాబట్టి దీని అయితే తీసుకోవడం జరిగింది. ఈ క్యాబినెట్ గురించి మాట్లాడుకుంటే మాత్రం మాస్టర్ బాక్స్ కూలర్ మాస్టర్ నుంచి మాస్టర్ బాక్స్ 501L అనమాట. ఇది కూడా మంచి తక్కువ ప్రైస్లో మంచిగా RGBతో వస్తుంది. 1 RGB ఫ్యాన్ మీకు ఫ్రంట్ సైడ్ ఉంటుంది, బ్యాక్ సైడ్ 120mm ఇంకో నాన్ RGB ఫ్యాన్ ఉంటుంది. బట్ మనం ఆల్రెడీ డీప్ కూల్ యూజ్ చేసాం కాబట్టి CPU కూలర్ అనేది అది ARGB అనమాట. సో దట్ మీకు ఇక్కడ RGB కలర్స్ అనేది నెంబర్ 1గా ఉంది. అండ్ CPU మీద చూసినా ఇక్కడ మీకు డీప్ కూల్ అనేది కనిపిస్తూ ఉంటుంది అనమాట. ఓవరాల్ మాత్రం RGB మోర్ దెన్ ఎనఫ్. అండ్ మన పర్సన్ ఎవరైతే తీసుకున్నారో వాళ్ళకి RGB మీద అంత ఇంట్రెస్ట్ అయితే లేదు, వాళ్ళకి పర్ఫార్మెన్స్ వెరీ ఇంపార్టెంట్ కాబట్టి క్యాబినెట్ దగ్గర ఎక్కువ మనీ మేము అయితే వేస్ట్ అయితే చేయలేదు. బడ్జెట్లో తీసుకున్నాం అరౌండ్ 4000 అలా. ఎన్ని బాగానే ఉన్నాయి, పర్ఫార్మెన్స్ గురించి మాట్లాడలేదు ఏంటన్నా అనే కదా మీ డౌట్. సో ఇందులో మన పర్పస్ వచ్చేసి వీడియో ఎడిటింగ్, గేమింగ్ అయితే టెస్ట్ చేయట్లేదు. వీడియో ఎడిటింగ్ కాబట్టి మంచి ప్రాసెసర్కి వెళ్ళి జీపీ అనేది లిటిల్ బిట్ కాంప్రమైజ్ అయ్యాం. సో ఈ ప్రాసెసర్ పర్ఫార్మెన్స్ ఎలా ఉంది వీడియో ఎడిటింగ్ అనేది ఇప్పుడు మీకు ఒకసారి ఇక్కడ చూడండి, మీకు స్క్రీన్ మీద చూపిస్తూ ఎక్స్ప్లెయిన్ చేస్తాను. ఇక పర్ఫార్మెన్స్ గురించి మాట్లాడుకుంటే ఫస్ట్లీ రెండరింగ్ విషయానికి వస్తే మాత్రం మెయిన్గా 4K వీడియో ఎడిటింగ్ మన ప్రయారిటీ కాబట్టి 4K వీడియో క్లిప్ అనేది 10 minutes క్లిప్ని 3-4 లేయర్స్ ఆఫ్ ఎడిటింగ్లో చేసి రెండర్ పెడితే మీకు లెస్ దాన్ 2 minutesలో ఇక్కడ మీరు చూసినట్లయితే రెండర్ అయిపోతుంది. ఇఫ్ ఇన్ కేస్ మీరు హెవీగా గ్రాఫిక్స్ యూజ్ చేసి లేదా కలర్ గ్రేడింగ్ లాంటివి చేసి ఉంటే మాత్రం దెన్ మీకు అరౌండ్ 8 minutes నుంచి 10 minutes పట్టే ఛాన్స్ అయితే ఉంటుంది. సో విత్ ఇన్ 10 minutes మీకు మోస్ట్లీ 10 minutes క్లిప్ అయితే మీకు రెండర్ చేస్తుంది. ఒకవేళ హెవీ వర్క్ చేస్తే మీకు కొంచెం పెరగవచ్చు. ఓవరాల్ మాత్రం ఇంకా 1080p వీడియో ఎడిటింగ్ అనేది మీరు ఆటాడేసుకోవచ్చు, ఎటువంటి ఇష్యూ అయితే ఉండదు. సో ఓవరాల్గా ఈ పీసీ అంతా బిల్డ్ చేయడానికి మాకు ఖర్చు అయినది మేము తనకి ఇచ్చిన ప్రైస్ వచ్చేసి 1,10,000 రూపీస్. ఇఫ్ ఇన్ కేస్ మీరు ఫోన్ చేసినా సరే మీకు కూడా 1,10,000 రూపీస్కి సేమ్ పీసీ బిల్ ఇస్తాం. మరి అమెజాన్లో మనకంటే ఎక్కువ ఎవరు ఇస్తున్నారు తక్కువ ఎవరు ఇస్తున్నారని మాట్లాడుకోవాలి కదా. సో అమెజాన్లో రైట్ నో ఈ కాంపోనెంట్స్ అన్నీ మీకు ఇక్కడ స్క్రీన్ మీద చూపిస్తాను. వీటి ప్రైసెస్ అనేది ఇవి. ఇఫ్ ఇన్ కేస్ మీకు డౌట్ ఉంటే కింద డిస్క్రిప్షన్లో ఈచ్ అండ్ ఎవ్రీ కాంపోనెంట్ యొక్క లింక్ ఉంటుంది. లింక్ మీద క్లిక్ చేయండి, మీకు ఆ ప్రైస్ కనిపిస్తుంది. అంటే 1,22,000 రూపీస్కి మీకు వితౌట్ అంటే ఎటువంటి అసెంబ్లింగ్ లేకుండా, ఓఎస్ ఇన్స్టాల్ చేయకుండా, ఎటువంటి సాఫ్ట్వేర్స్ ఇన్స్టాల్ చేయకుండా డైరెక్ట్గా మీకు ఇది మీకు ఈ కాంపోనెంట్స్ తీసుకుంటే 1,22,000 అంటే 1,22,000 రూపాయలు పడుతుంది. మేము బిల్ చేసి ఎవ్రీథింగ్ మీకు సెట్ చేసి సాఫ్ట్వేర్స్ ఎవ్రీథింగ్ కూడా మీకు కేవలం 1,10,000 1,10,000 రూపాయలకి ఇస్తున్నాం. అండ్ ఒకవేళ మీరు క్యాష్ అండ్ అంటే డెలివరీ పెట్టుకుంటే మాత్రం మీరు వచ్చి తీసుకుంటే మీకు 1,10,000కి వస్తుంది. ఒకవేళ మీకు మీ పర్టికులర్ లొకేషన్కి ఎంతైతే డెలివరీ ఛార్జ్ అవుతుందో అది మీరైతే బేర్ చేయాలి. అది 1,000 కానీ 1,500 కానీ మీరు వచ్చి తీసుకుంటే ఇంకా బెటర్ అనేది నా ఒపీనియన్. ఒకవేళ మీ బడ్జెట్ కొంచెం ఎక్కువైనా తక్కువైనా సరే ఈ స్క్రీన్ మీద కనిపించే నెంబర్ కాల్ చేయండి, మీతో మాట్లాడతాను. మీ బడ్జెట్కి తగ్గట్టుగా ఫ్యూచర్ అప్గ్రేడబిలిటీని ఆప్షన్స్లో ఉంచుకొని బ్రెయిన్లో ఉంచుకొని ఎక్కడ తగ్గించవచ్చు ఎక్కడ పెంచవచ్చు అనే దాన్ని ఎక్స్ప్లెయిన్ చేసి మీకు పీసీ బిల్ చేసి మీకు అయితే పంపిస్తాను. మోస్ట్లీ సీరియస్ బయర్స్ మాత్రమే కాల్ చేయండి. చాలా ఇబ్బందికరంగా ఉంది ప్రతి ఒక్కరితోటి వితౌట్ అంటే తీసుకోకుండా డిస్కషన్స్ ఎక్కువైపోయినాయి ఈ మధ్యన. సో మీరు సీరియస్ బయర్ అనుకుంటే కాల్ చేయండి. 100% మీకు చెప్తున్నాను, వేరే ఎక్కడ దొరకని ప్రైస్ అయితే మేమైతే ఆఫర్ చేస్తాం. దట్ ఈస్ ఫర్ షూర్. సో అందరికీ షేర్ కూడా చేయండి. ఒకవేళ మీకు తెలిసిన వాళ్ళు ఎవరైనా తీసుకోవాలనుకున్నా మన ఛానల్ రిఫరెన్స్ ఇచ్చి మన నెంబర్ వాళ్ళతో అయితే షేర్ చేయండి. ఎనివే థ్యాంక్ ఫర్ వాచింగ్. బై బై. జై హింద్.